아침마다 목이 칼칼하고 기침이 나신다고요? 그건 단순한 노화가 아니라 관리만 하면 충분히 좋아질 수 있는 신호입니다. 첫째, 따뜻한 수분 공급이 가장 중요합니다. 따뜻한 물이나 유자차, 대추차를 자주 마셔 목 점막을 촉촉하게 유지하세요. 둘째, 습도 관리입니다. 건조한 공기는 목을 자극해 기침을 악화시킵니다. 가습기나 젖은 수건을 활용해 실내 습도를 50부터 60%로 유지하세요. 셋째, 목에 자극 주는 음식 피하기. 너무 짜거나 맵고 자극적인 음식은 목 점막을 손상시킬 수 있습니다. 넷째, 목을 따뜻하게 하기. 목도리나 내고모로 체온을 지켜주면 목의 부담이 줄어듭니다. 마지막으로 가벼운 기침, 스트레칭과 깊은 호흡을 해보세요. 기관지가 부드럽게 열리면서 기침이 한결 편안해집니다. 목 건강은 겨울뿐 아니라 활력 있는 하루의 시작점입니다. 작은 습관이 목 건강을 지키고 기침을 줄여줍니다. 좋아요와 구독 눌러주시고 다음 영상에서는 시니어 기관지를 지키는 호흡법을 알려드릴게요.